นายภูสิทธิ์ น้อยโสภากุล รองผู้ว่าราชการจังหวัดอุบลราชธานี เป็นประธานเปิดกิจกรรมจิตอาสาพัฒนา เนื่องในวันคล้ายวันสวรรคต พระบาทสมเด็จพระบรมชนกาธิเบศร มหาภูมิพลอดุลยเดชมหาราชบรมนาถบพิตร หรือวันนวมินทรมหาราช ซึ่งตรงกับวันที่ 13 ตุลาคมของทุกปี จัดขึ้นที่วัดมงคลโกวิทาราม ตำบลปทุม อำเภอเมือง จังหวัดอุบลราชธานีค่ะ โดยภายในงานมีข้าราชการจิตอาสา 904 และจิตอาสาพระราชทานในพื้นที่ เข้าร่วมแรงร่วมใจกัน จัดกิจกรรมตัดหญ้า เก็บขยะ ปัดกวาด และทำความสะอาดค่ะ บริเวณวัดให้เกิดความสะอาดเรียบร้อยและก็สวยงาม ด้านท่านรองผู้ว่าราชการจังหวัดอุบลราชธานี ท่านก็บอกว่า พระบาทสมเด็จพระเจ้าอยู่หัว ท่านทรงห่วงใยและก็คำนึงถึงความอยู่ดีมีสุขของประชาชนเป็นสำคัญ โดยได้มีพระราโชบายจัดตั้งโครงการจิตอาสา เราทำความดีด้วยหัวใจค่ะ เพื่อปลูกฝังให้ประชาชนซอยกันเฮ็ดความดี เริ่มจากสิ่งเล็กๆน้อยๆไกลโต บ่สิเป็นการดูแลบ้านเรือนของเจ้าของบริเวณรอบบ้านให้สะอาด ก่อนที่สิขยายผลสู่สังคมในวงกว้าง จิตอาสาหมายถึงจิตแห่งการให้ความเต็มใจ เพื่อผู้อื่นโดยบ่หวังสิ่งตอบแทน มีจิตใจซอยเหลือผู้อื่น เป็นที่เพิ่งของสังคม และก็มีความฮักเทิดทูนในสถาบันพระมหากษัตริย์ ซึ่งสินำไปสู่ความสงบสุข และความมั่นคงของประเทศชาติอย่างแท้จริงค่ะ